بسم الله الرحمن الرحيم. ބަހުގެ ޒަރީޢާއިން ޝުޢޫރުތައް ބަޔާން ކުރާނޭ ގޮތް އިންސާނާޔަށް އުނގަންނަވާ ދެއްވި ގަދަ ކީރިތިވަންތަ ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ބަހުގެ ލަފުޒުތަކުން އަމުނާލެވޭ ޢިބާރާތްތަކުން ކުރެވޭ ބަޔާނަކީ، އޭގާ އިންސާނުންގެ ވިސްނުމާ ޖަޒްބާތު ބަދަލުކޮށްލުމުގެ ބާރު ހިމެނޭ ސިޙުރެއްފަދަ އެއްޗެއްކަމަށް ޙަދީޘް ކުރެއްވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގާ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހުމާން ނިޝާން ދިޔަމިގިލީގެ ޢިއްޒަތުގެ ވެރިޔާ އަލްފާޟިލް އާދަމް ޢަބްދުއްރަޙްމާން، ދިވެހިބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު އޮނަރަބަލް އާދަމް ނަޞީރު އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް އަލްފާޟިލް ޢައްބާސް އިބްރާހީމް، ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް އަލްފާޟިލް ޙަސަން ޝާކިރު މުޙައްމަދު، ޢިއްޒަތްތެރި މެހުމާނުން، އެކުވެރި ޅެންވެރިން، މި ޖަލްސާއަށް ޙާޟިރު ވަޑާގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހިރާއްޖޭގެ ޅެންވެރިންގެ މި އުފާވެރި ދުވަހުގެ ތަހުނިޔާއާ މުބާރަކުބާދީ ދިވެހިރާއްޖޭގެ އެންމެހާ ޅެންވެރިންނަށް އަރިސްކުރަން. އަދި ތިޔަ އެންމެ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. މީގެ އިތުރުން ދިވެހި ޅެންވެރިކަމަށް ލޯބިކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ދިވެހިންގެ ރަމްޒުދާރު ޝާއިރު ބަނޑޭރި ޙަސަން މަނިކުފާނުގެ އުފަން ބިމުން އަދި އެމަނިކުފާނު ފަސްދާނުލެވިފައިވާ ބިމުން އައްޑޫ ހިތަދޫގެ މި ޝާއިރީ ޖައްވުން މި ޖެހެމުންދާ ހިމޭން ރޯޅިއާއެކު ޅެންވެރިންގެ ދުވަހުގެ ތަހުނިޔާ ފޮނުވަން. މިއަދުގެ މައުޟޫޢަށް ދިޔުމުގެ ކުރިން، ތިޔަ ބޭފުޅުންގެ އިޒުނަފުޅާއެކީގަ އަޅުގަނޑު ކުޑަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭ. އާދެ، މިއަހަރު ޅެންވެރިންގެ ދުވަސް އަޅުގަނޑަށް ތަޚްޞީޞް ކުރެއްވުމަށް ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމެވި ނިންމެވުމަށް އަޅުގަނޑުގެ ހިތުގައި އުފެދިފައިވާ ލޯތްބާއެކު އިޚްލާޞްތެރި ހެޔޮއެދުންތަކާއެކީގަ އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އާދެ، މިއީ އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް. އަދި އެއަށްވުރެ ބޮޑު އުފަލެއް. އާދެ، ދިވެހި ޅެންވެރިންގެ ދުވަސް އަޅުގަނޑުމެންނާ ބައްދަލު މިކުރަނީ 38 ވަނަ ފަހަރަށް. ދިވެހިރާއްޖޭގެ ޅެންވެރިންގެ ދުވަހުގެ ގޮތުގަ ދުވަހެއް ސަރުކާރުން ކަނޑައަޅުއްވާ ފާހަގަކުރައްވަން ފެއްޓެވީ ދިވެހި ކުޅަދާނަ ޝާއިރު އަލްއުސްތާޛް އިބްރާހީމް ޝިހާބު އަވަހާރަވީ ދުވަހުގެ ހަނދާނުގަ. އެމަނިކުފާނު އަވަހާރަވީ 1988 ވަނަ އަހަރު ޖަނަވަރީ މަހުގެ 15 ވަނަ ދުވަހު. ޅެންވެރިންގެ ދުވަސް ފުރަތަމަ ފާހަގަކުރެވުނީ 1989 ވަނަ އަހަރު ޖަނަވަރީ މަހު 15 ވަނަ ދުވަހު. އާދެ، ޅެމަކީ އެއީ އަނދިރިކަމުގެ ތެރޭގަ ރޯކޮށްލެވޭ ކުޑަކުޑަ ބައްތިއެއް. އެއީ ފޮހެވިގެން ދިއުމަށް އިންކާރުކުރާ ދިލިތިއްކެއް. އެއީ އިންސާނާގެ ރޫޙާ މި ކާއިނާތާ ދެމެދު ކުރެވޭ މުޢާމަލާތެއް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ޅެންވެރިކަމަކީ އަދަބިއްޔާތުގެ އެންމެ މުހިއްމު އެއް ރޮނގު. ޅެންވެރިކަމަކީ އަދަބީ ފަންނުތަކުގެ ތެރެއިން އެންމެ ރީތި، އެންމެ އަސަރުގަދަ، އެންމެ ލައްޒަތު ހުރި، އަދި އެންމެ ޝަރަފްވެރި ފަންނު. ޅެންވެރިކަމަކީ ބަހުގެ އަހުލުވެރިންގެ ޚިޔާލުގެ ފުންކަމާ، ބަސްކޮށާރުގެ މުއްސަނދިކަމާ، އަޚްލާޤުގެ މަތިވެރިކަމާ، ދުރުވިސްނުމާ، ފިކުރާ، ފަލްސަފާ ދައްކާދޭ ފަންނެއް. އަދި ހަމަ އެހެންމެ ހިތުގެ ލެނބުންތައް، ރުހުމާ ނުރުހުން، ލޯތްބާ އުފަލާ ހިތާމަ، ރުޅިޔާ ނަފުރަތު، އިންތިޤާމުގެ ޝުޢޫރާ، ފޯރިޔާ ޖޯޝް ފާޅުކޮށް، ތިމާގެ ހިތުގަ ހިނގާ އިޙްސާސްތައް އަނެކުންގެ ހިތްތަކަށް ފޯރުކޮށްދިނުމަށް ޚާއްޞަ ބަސްކޮށާރަކާ އުސްލޫބަކުން މައުދަނުގެ ގޮތުގަ ލަފުޒުތައް ބޭނުންކޮށްގެން އުފައްދާ ބައެއްފަހަރު ހަދިޔާއެއް ނުވަތަ ގަހަނާއެއް، އަނެއްބައިފަހަރު އެއީ ސިލޭހައެއް ނުވަތަ ހަތިޔާރެއް. ދުނިޔޭގެ ޤައުމުތަކުގަ ސަރަޙައްދީ އިންތައް ކަނޑައަޅާ ރަސްމީ ގުޅުންތަކުގެ ވައްޓަފާޅި ޤާއިމު ކުރުމުގެ މާކުރިން ޅެންވެރިކަން ވަނީ މީސްތަކުންގެ މެދުގަ ގުޅުމުގެ ދާލަންތައް އަޅާދީފަ. ލިޔެކިޔުން އާއްމުވުމުގެ ކުރިން އިންސާނުން އެބައިމީހުންގެ ޙިކްމަތްތެރި ބަސްތަކާ ހަނދާންތައް ރައްކާކުރީ ވަޒަން ބަހުރުވައިން ޅެންބައިތަކަކުން. އާދެ، އަޅުގަނޑުމެންގެ ކާބަފައިން އެބައިމީހުންގެ ޝުޢޫރުތައް ހަނދަށާ، ދިވެހި ރަށްތަކުގެ ދޮންވެލި ސާހިލްތަކަށާ، އެބައިމީހުންގެ އުފަލާ ހިތާމަތައް ޖީލުތަކަށް ދެމިގެންދާނެ ފަދަ ވަޒަންތަކެއްގެ ތެރޭގަ ބަނޑުވަން އަކުރާ ކާފިޔާ ފިލިކޯޅިއާ އެއްގޮތްކޮށް ޖަރީކުރި ޅެންވެރިކަން ވެގެންދިޔައީ އިންސާނީ ޝުޢޫރުތަކުގެ ފުރަތަމަ މަންޒިލް ކަމުގަ. ޅެންވެރިޔަކީ ހަމައެކަނި ރީތި ބަސްތަކެއް އަތުރާލާ މީހެއް ނޫން. ޅެންވެރިޔާއަކީ ކަނުލާ އަޑުއަހާ މީހެއް. ނިކަމެތިންގެ ރުއިމާ، ކުޑަކުދިންގެ މައުސޫމު ހިނިތުންވުމާ، އަނިޔާ ލިބޭ މީހުންގެ ހިމޭންކަމާ، އެކަނިވެރި ހިތްތަކުގެ ތުރުތުރުލުން އޭނާ އިޙްސާސް ކުރޭ. މުޖުތަމަޢުގަ ހިނގާ ކަންކަމުގެ ތެރެއިން މީހުންނަށް ފާހަގަ ނުކުރެވޭ ކަންކަން އޭނާޔަށް އެކި ސިފަ ސިފާގަ ފެނޭ. އެކި ރާގުރާގަށް އަޑުއިވޭ. ޅެންވެރިންގެ ވާޖިބަކީ އެހެން މީހުންނަށް ފާހަގަ ނުކުރެވި ދޫކޮށްލާ ކަންކަމަށް ފަރުވާތެރިވުން. އަދި އެމީހުން ބުނާން ޖެހިލުންވާ ނުވަތަ އެހެން މީހުންނަށް ބުނާން ނޭނގޭ ވާހަކަތައް ވަޒަން ބަހުރުވައިން ބުނެ ހާމަކުރުން. ވަޒަން ބަހުރުވާގެ މައިގަނޑު ދާއިރާތަކަކީ ޅެން ވާހަކަޔާ، ޅެން ލަވަ ނުވަތަ ޅެން ޝުޢޫރާ، ޅެން ތަމްސީލާ، ވަޒަން ބަހުރުވައިން ހުންނަ ޢިލްމީ މަޢުލޫމާތު. ވަޒަން ބަހުރުވައިން ޢިލްމީ މަޢުލޫމާތު އެކުލެވުމުގެ ބޭނުމަކީ ހަނދާނުގަ ބަހައްޓަން ފަސޭހަކުރުން. އާދެ، ވަކި ޒަމާނަކަށް، ވަކި ހަމަޔަކަށް ހުންނަ ބަސްތައް ދަސްކޮށްގެން ހަނދާނުގަ ބެހެއްޓުމަކީ އާއްމު ޖުމްލަ ދަސްކޮށް ހަނދާނުގަ ބެހެއްޓުމަށްވުރެ މާ ފަސޭހަ ކަމެއް. ވަޒަން ބަހުރުވައިން ނޫން ގޮތަކަށް ޝާއިރީ ބުނުންތައް ހުންނަ ފަދައިން، ވަޒަން ބަހުރުވައިން ޝާއިރީ ނޫން ގެތުން ވެސް ހުރެދާނެ. މިއަދު އަޅުގަނޑުމެން މި ދިރިއުޅެނީ ވަރަށް އަވަސް އަދި ހަލަބޮލި ދުނިޔެއެއްގަ. ޖުމްލަތައް ކުރުވެފަ، އަޑުތައް ގަދަވެފަ، ކަންކަމަށް ސަމާލުކަން ދެވޭ މިންވަރު ވަރަށް ބޮޑަށް ކުޑަވެއްޖެ. އެހެން ނަމަވެސް، ޅެންވެރިކަމަކީ އަޅުގަނޑުމެންގެ ދުވެލި މަޑުޖައްސާލުމަށް ބާރުއަޅާ ކަމެއް. ކަމަކާމެދު ގޮތެއް ނިންމުމުގެ ކުރިން ކަންކަން ދެނެގަތުމަށް ދަޢުވަތުދޭ. އެ މާނާގަ ބަލާއިރު، ޅެންވެރިކަމަކީ ހަމައެކަނި ޒީނަތްތެރިކަމެއް ނޫން، އެއީ މިޒަމާނުގެ ބަލިތަކަށް ޝިފާއެއްވެސްމެ. ދުނިޔޭގެ ކޮންމެ ސަގާފަތެއްވެސް ދެމިއޮތުމުގެ އަސްލަކީ އެބައެއްގެ ޅެންވެރިކަން. ބޮޑެތި ރަސްކަންތައް ފަނާވެ، އިމާރާތްތައް ބިމާ ހަމަވީ ނަމަވެސް، ޅެންބައިތުތައް ބަދަލުނުވެ ދެމިއޮތް އެބައެއް. އަދި އެއީ ބަސްތައް އުވިދިޔަނުދީ ހިފެހެއްޓި އައްޑަނަ. ހަމަ އެހެންމެ އިންސާނިއްޔަތު އަމިއްލަ ނަފްސު ހަނދާން ނައްތާލުމުން ސަލާމަތްކޮށްދިނީ ދިން އާރުކާޓީ. އިންސާފުގެ އަޑު ކެނޑިގެން ދިޔަ ހިނދު ބަސް ބުނީ ޅެންވެރިކަން. އުއްމީދު ކުޑަވެގެން ދިޔަ ވަގުތު ވައިގެ ތެރޭގަ ދިއްލިފާހުރި އުއްބައްތިއެއް ފަދައިން ސާބިތުކަމާއެކު ދެމިހުރީ ޅެންވެރިކަން. މިއަދުގެ ދަރިވަރުންނަށް އަލަށް އުފެދެމުން އަންނަ ލިޔުންތެރިންނަށް ދަންނަވާލަން އޮތީ، ލިޔާން ފެށުމަށް އެއްވެސް މީހެއްގެ ހުއްދަޔަކަށް އިންތިޒާރު ނުކުރާށޭ. ތިޔަ ކުދިންނާ ތިޔަ ބޭފުޅުންގެ ޝުޢޫރުތައް، ހަނދާންތަކާ ތަޖުރިބާތަކަކީ ނުހަނު އަގުހުރި އެއްޗެއް. ރަށުގެ މަގުތަކާ، އާއިލީ ވާހަކަތަކާ، ކުރާ ދުޢާތަކާ، ހިތުގަ އުފެދޭ ޝައްކުތަކާ، ފެންނަ ހުވަފެންތަކާމެދު ލިޔުއްވަމުން ގެންދަވާ. ކެތްތެރިކަން ދަސްކޮށްދޭ ކަނޑާ، މިނިވަންކަން ދަސްކޮށްދޭ އުޑާ ބެހޭ ގޮތުން ލިޔުއްވާ. ދުނިޔެ ބޭނުންވަނީ އަޑުތަކުގެ ކޮޕީއެއް ނޫން. ދުނިޔެ އެދި އެދި އޮތީ ކުރިމަގުގެ ތިޔަ އަދީބުންގެ ހިތުގެ އަސްލު ރާގަށް. ހަނދުމަފުޅު ކުރައްވާތި، މަގްސަދަކީ ހަމައެކަނި ފުރިހަމަކަމެއް ނޫން، މަގްސަދަކީ ތެދުވެރިކަން. މަސްނޫޢީ 1000 ބައިތަށްވުރެ ތެދުވެރިކަމާއެކު ލިޔެވޭ މަދު ޅެން ބައިތުކޮޅެއް މާ ބާރުގަދަވާނެ. އަޅުގަނޑުގެ އެކުވެރި ޅެންވެރިން، އަޅުގަނޑުމެންގެ ގަލަންތައް ހޭލައްވާ ބައިތިއްބަމާ ހިންގަވާ. އަމިއްލަޔަށް ބަސްބުނުމުގެ ކުޅަދުންތެރިކަން ނެތް މީހުންނަށްޓަކާ ލިޔުއްވަމާ ހިންގަވާ. އަޅުގަނޑުމެންގެ ބަސްމަގުން ތިމާވެށި ހިމާޔަތްކުރުމަށާ، އިންސާނީ ކަރާމާތް ދެމެހެއްޓުމަށާ، އަދި އީމާންތެރިކަމާ އޯގާތެރިކަން ފާހަގަކުރުމަށް މަސައްކަތް ކުރައްވަމާ ހިންގަވާ. ޅެންވެރިޔާ ވާންޖެހޭނީ މުޖުތަމަޢުގެ ފަސްގަނޑުގައި ހެޔޮކަމުގެ އޮށް އިންދާ މީހަކަށް. ޅެންވެރިކަމަކީ އިންސާނާގެ ކިބާގައި މަޑުމޮޅިކަން އަށަގަންނުވައިދޭ މަތިވެރި ފަންނެއް. ބަސްތަކަކީ ޅެންވެރިޔާގެ އަމިއްލަ މިލްކެއް ނޫން. އެއީ ދިރިއުޅުމުގެ ތަޖުރިބާތަކުން އަޅުގަނޑުމެން ދަރަންޏަށް ނަގާ އަމާނާތެއް. އެންމެ ފުރިހަމަ ޅެންތައް ގިނަ ފަހަރަށް އުފަންވަނީ ވޭނާ، ލޯތްބާ، ވަކިވުމާ، އުންމީދުގެ ތެރެއިން. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ފެންނާން ނެތް އިޙްސާސްތަކަށް ބަހުގެ ދިރުން ގެނެސްދޭ ތަރުޖަމާނުން. ދުނިޔެ އޯގާތެރިކަން ނައްތާލައިފިނަމަ، ޅެމަކުން އެ އޯގާތެރިކަން ހަނދާންކޮށްދެއްވާ. ނަފްރަތުގެ އުސް ފާރުތަކެއް ބިނާކުރެވިއްޖެނަމަ، ޅެންބައިތަކުން އެ ފާރުތަކުގައި ދޮރު ކަނޑުއްވާލައްވާ. މިރޭ އެންމެ ހިތަކަށް ނަމަވެސް އެކަނިވެރިކަމުން މިންޖު ވެވިއްޖެނަމަ، ޅެންވެރިކަމުގެ މަތިވެރި މަޤްޞަދު ޙާޞިލުވީ. ލޮބުވެތި ޙާޟިރީން، ޅެންވެރިކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ މާނަޔަކީ އިންސާނީ ރޫޙުގެ އަގު ވަޒަންކުރުން. އެއީ ރީތިކަމާ، ގަދަރާ، އިންސާނިއްޔަތުގެ އަގު އަދިވެސް އެބައޮތްކަން ގަބޫލުކުރުން. ބަހުގެ ޒަރީޢާއިން ނަފްސުތަކަށް ޝިފާ ލިބިގަނެވޭނެ ކަމަށް، ރުޅިވެރިކަމަށްވުރެ ބޮޑަށް ތަޞައްވުރު ކުރުމުގެ އެހީގަ ޤައުމުތަކަށް ރަނގަޅު މަގު ދެއްކޭނެކަން ގަބޫލުކުރުން. ޅެންވެރިންގެ އަގު ވަޒަންކޮށް، ވަޒަން ބަހުރުވަޔާ ލަފުޒުތަކުގެ އަސަރާ ބާރުވެރިކަން މުޖުތަމަޢަށް ހަނދާންކޮށްދިނުމަށް މި ޙަފްލާ އިންތިޒާމް ކުރެއްވި ފަރާތްތަކަށް އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. މިއީ އާ އަޑުތަކަށް ހިތްވަރު ލިބި، އަޅުގަނޑުމެންގެ ލޮބުވެތި ދިވެހި ބަސް ރައްކާތެރިކޮށް، ކިޔުމާ ލިޔުމުގެ ސަގާފަތް އިތުރަށް ހަރުދަނާކޮށްދޭނެ ކަމެއް ކަމުގަ ލައްވާށި. އަޅުގަނޑުމެންގެ ދޫތަކާ، ގަލަންތަކާ، ފިތްފިލާތަކަކީ އަބަދުވެސް ހައްގު ބަސް ބުނާ އެއްޗެއް ކަމުގަ ލައްވާށި. އަދި އަޅުގަނޑުމެންގެ އިބާރާތްތަކަކީ އިންސާނިއްޔަތުގެ ދިފާޢުގަ ބޭނުންކުރެވޭ ހަތިޔާރެއް ކަމުގަ ލައްވާށި. އަދި ހެޔޮ ޅެންވެރިކަމަކީ އަބަދުމެ އަޅުގަނޑުމެންގެ މިތުރެއް ކަމުގަ ލައްވާށި. އަޅުގަނޑު އެދެނީ ދިވެހި ޅެންވެރިކަމުގެ ބަގީޗާގަ ހެދެމުންދާ ޅަނދޮޅު ގަސްތަކަށް އިތުރު އާރޯކަމާ ދިރުން ލިބެމުން ދިޔުން. މި ހިތްފަސޭހަ ބަގީޗާގަ ގަސްގަހުގަ ފަރިވެ ފޮޅެމުންދާ މާތަކުގެ ނާޒުކަން އިތުރުވެ ތާޒާކަން ވެރިވަމުން ދިޔުން. ދިވެހި ޅެންވެރިކަމުގެ އުދަރެހުގަ ފިޔަޖަހަމުންދާ ތަރިތަކުގެ އަލި ފަނޑުނުވެ ވިދަވިދާ ބަބުޅަމުން ދިޔުން. ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ޅެންވެރިންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަދިވެސް އެއްފަހަރު ތަކުރާރުކޮށް ދަންނަވާލަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ އަލްއުސްތާޛް އަލްމަރްޙޫމް އިބްރާހީމް ޝިހާބަށް ހަނދާނާ ޝުކުރުގެ ޖިޒީއެއް އަދާކުރަމުން. އަދި އެ މަރްޙޫމްގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަމުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.